ই কিতা বা, একটা টেকা দেখি লগে নাই। আর হউর বাড়ি থাকিও দাওয়াত দিলাইলা। এখন যাইতাম কিলা আমি? তাইও গেলোগি ফালাইয়া। তে তো টেকা কিছু দিয়া যাইতো। এখন উপায়টা আমি কিতা করতাম, কও চাই? দেখি হবা সামনে যাই, যেসারে গিয়া পাইলে এক বাইল সাইল দিয়া তো লইয়া যাইমগি টেকা। যাই হবা। কও চাইন রে বা, কুন এক বিপদো পড়লাম। কইন্যার দোকানত গেলে কইন্যা পাওয়া যায় না, আর ইবায় দেশ ভরা বেটিন্তর অভাব নাই। আমার আর কপালো মনে বেটিন উটিন পাইতাম না। ওবা ভাইসাব, একবার তো উবাও রে বা। কিতা অইছে রে বা, একটু সকাল কও। এই যে মেঘ তুফানের দিন, কই যাইতায় মিয়া অত সুন্দর অইয়া? ও, মাতিস না রে বা, হউর বাড়ি যাওয়া লাগের। আখতা ধরি তারা দাওয়াত দিছইন, অতার লাগি আমি যাইয়ার। অউ হালি এগুরে বিয়া দিতা, অউ দামান দেখাত আইরা। অউ আমার দামান উমান পছন্দ লাগে না রে বা। অউ হউর বাড়ির উদ্দেশ্যে রওয়ানা দিছি, অউ যাইয়ার রে বা আমি। এখন বেড়া তো এখান খাইলাম। ঠিক আছে বা, হউর বাড়িত যাইতায়। তে পাঞ্জাবি অগু লুঙ্গি ছিপা তুই খুলো। ওই বেটা, তুই তো ইতা বুঝতে নায়। ইগু অইলো নতুন একটা ফ্যাশন 2023-র। অতার লাগি আমি পাঞ্জাবি ফিনছি লুঙ্গির তলে, ইগু অইলো ইন করছি, বুঝছত নি? আচ্ছা, সবতা বুঝছি রে বা, আতো দিকার খালি, যাইতায় তো হউর বাড়ি। তুমার হালির ছবিও তো দেখা যাইবো নি? অয়, অয়, দেখা যাইবো তো, তাইর ছবি একটা আমার গেছে আছে। উবাও, আমি তুমারে দেখাইয়ার। উবাও, কইবে, মোবাইল ইগু বারো না। ও উবাও, উবাও, লকটা খুলিলাই। ও দেখ, একটু আলো বাড়াইয়া দেই। অয়, অগু মনে কয়। অয়, অয়, অগু। ওই দেখ, ওই দেখ। দেখছত নি বেটা, কত সুন্দর। অত ধ্যান ধরি চাইস না, হেষে নজর দিলাইবে। ওবা, আরেকবার তো দেখাইলাও রে বা। ওই বেটা, ইতা জিনিস বেশি দেখইন না, হেষে চউখ কানা অইযিবো। ওবা, ও ভাই, হুনি যাও তে, যাইবায় তে, অত উড়াতাড়া কিতা? কিতা কইতে রে বা, সকাল কইলা, ইবা আমি গাড়ি পাইতাম না, হেষে আটিয়া যাওয়া লাগবো, বুঝছত নি? একটা টেকা নাই আমার লগে। আচ্ছা, সবতা বুঝছি রে বা, আমি তুমারে একটা জিনিস দিমু, না করিও না। আমি তুমারে কিছু টেকা দিমু, আটিয়া আবার যাইতায় কেনে, অগুনতা রাখিলাও রে বা। কও চাই বা, টেকা আবার দেওয়ার দরকার কিতা? আর তুমি যেও বালা মানুষ রে বা। ওবা, তুমারে একটা জিনিস জিকাই রে বা, তুমি কিতা বিয়া শাদি করিলিছো নি? আর বিয়ার কথা কইও না ভাই, বাড়িআলায় কইন্যা তুকাইতে তুকাইতে আমার লগে আর কইন্যা পাইরা না। ও আচ্ছা, বুঝছি। তুমার বাড়ি কুনখান বা? জি অয়, আমার বাড়ি অউ সামনে। ও আচ্ছা, বুঝছি, তে বালা অইছে। এক ইউনিয়নো পড়ি গেছে। আর আমি যাইয়ার হউর বাড়ি, অউ দামান এগুরে না করিয়া, আর তুমার ফ্যামিলিরে কইও, তারা সব রেডি অইতা। আর আরোকটা কথা কইরাম তুমারে, আমার হালি কিতা তুমার বালা লাগছে নি? জি অয়, ই কিতা কইন, বালা লাগছে। ও বা, ইতা জিনিসো শরমাইন না, শরমাইলে কইনা পাইন না, বুঝছো নি? গলা মুটা করি জুরে কইন আমার বালা লাগছে, বুঝছো নি? আচ্ছা, তুমি চিন্তা করিও না, আমি আই। ও ভাই, হুনউক্কা আরেকটা জিনিস। কিতা অইছে বা? দেখি তুমার আতখানতা দেখি। চাইয়া দেখো চাইন, যাইরায় হউর বাড়ি, আতো দিকার খালি। ধরো, আমার ঘড়ি অগু নেও। এমনেও সুন্দর লাগের তুমারে। দেখি আতখান দেও। ঘড়ি অগু ফিনলে তুমারে আরো বেশি সুন্দর লাগবো। ইগু আবার দেওয়ার দরকার কিতা কও চাই? না, নেউক্কা, আপনারে দেখি আমার বালা লাগি গেছে। দূরও লাগে না কেনে, অউ লাগছে। আচ্ছা যাউক্কা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখা যার না, মনে অয় গেছেগি। বেটা যেতা থাউক, বেটার হালিগু তো সুন্দর আছে। ইয়া, অত সুন্দর হালি বেটার। আর আমার বাড়িআলা কইন্যা তুকাইয়া পাইন না। যাই আইজ বাড়িত, তারারে গিয়া কইমু, অউ কইন্যা আমারে আনিয়া দিতে অইবো। বাপ রে বাপ, বউত দিনে আরক বল্লা পাইছি। অত আড়ুয়া আড়ুয়া, আতর ঘড়িটা পর্যন্ত আমারে দিলাইছে। ই কি জাতর পাগল রে বাবা। মোবাইলর পিকচার অগু তুলায় লাভ অইছে, ওবা চাও, টেকা 100, 200, 300, 400 টেকা দিলাইছে। কত বড় মক্কেল, সারা মানিব্যাগ খালি করি দিলার। আমি যাইতাম হউর বাড়ি না বাজারো, আমার লগেও নাই টেকা, আমি কিওর বিয়া শাদি করছি? আমার বিয়া শাদি করলে না আমার হালি থাকতো, হে নিতো। যাই হোক, প্রতি সপ্তাহ যদি অলা এগু বল্লা পাই, তে আর আমার চলি যাইবো সংসার।